హాయ్ అందరికీ నమస్కారం. 2 రోజుల నుంచి వర్షాలు అయితే కంటిన్యూగా పడుతున్నాయి. సో ఇలా పొద్దుగాల బావి కాడికి వచ్చిన పొలాలు ఎట్టున్నాయో చూద్దామని. ఇక వచ్చేసరికి ఇట్లా నేలపాలైనాయి పొలాలన్నీ. ఏం చేస్తాం, మన రైతుల రాతలే ఇంత. ఈ వర్షాలు పడవన్నప్పుడు పడవు కానీ వద్దన్నప్పుడు అయితే మన రైతుల పొట్ట కొడతా ఇంకా అలాంచి పడుతున్నాయి. ఆఖరికి ఆ వానదేవుడు కూడా కంకణం కట్టుకున్నట్టుంది మన రైతుల గోసలు చూడాలని. కన్నీటి దార కంట జార ఆనాడు లేని కన్నీళ్ళు మేడా, ఊరి కొయ్యల కోత కష్టాల ఈత దయలేని దేవుడు రాసిన